안녕하세요. 곰맨TV 2 놀자의 재미죠인데요. 오늘은 먹산 생크림 빵 해서 오늘 계속 진짜 누가 뭐 광고를 심하게 했나고 생각했는데 하여튼 요거 빵을 맛있게 본격적으로 먹어보려고 합니다. 하여튼 2025년 시즌을 맞이하여 두산베어스와 열세대학교 협업 해서 이렇게 만들었습니다. 아이나 어른이나 다들 맛있게 먹을 수 있는 가격이고요. 하여튼 달콤한 블루베리와 고소하고 쫀득한 요거트가 들어가 있네요. 해서 마지막 남은 반쪽을 맛있게 먹어보겠습니다요. 맛있게 먹을게요. 아자자자. 크림 생크림 거기는 부드럽고요. 상당히 부드럽고요. 또 블루베리가 들어가 있네요. 블루베리가 씹혀요. 그리고 새콤해서 달고, 빵은 또 부드럽고, 진짜 아이들이나, 이 발음이 괜찮아요. 아이들이나 어른들 부담 없이 먹으면 상당히 좋을 것 같네요. 용용용용용. 많은 그만하시고 빨리빨리 드삼. 예, 알겠습니다. 드실 때는 각자의 취향에 따라서 음료 뜨뜻한 거, 차가운 거, 탄산음료, 아무튼 어쨌든 저쨌든 알아서 드시면 되겠습니다. 저는 따뜻하게 커피를 한 잔, 옛날식 다방 커피를 한 잔 마시고 있는데 소름이 끼칠 정도로 맛있네요. 오, 예. 안경을 쓴 이유는 뭐냐면요. 숫자가 돌아가는 게 안 보여요. 요새 잠을 제대로 못 자고 했더니 감기도 걸리고 온몸도 다 아프고 또 눈이 침침하네요. 가뜩이나 돋보기 쓰는데 어느 정도 보였는데 아주 눈이 더 침침해졌습니다요. 아무튼 저쨌든 말도 대딱 많아. 네가 재민철이가 죄송합니다. 후딱 먹겠습니다. 음.
저절로 막 어깨짐을 쉬고 말 거야. 딱딱딱딱딱. 나오게 하는 이런 맛이네요. 와, 진짜 맛있네요. 왜냐면 요새 하여튼 편의점에서 연세대학교 우유빵 많이 드셔보셨죠? 그래서 이제 협업해서 같이 이제 맺는 건데요. 바로 이제 그게 또 뭐냐면 오에임 방식으로 해서 만든 거죠. 하여튼 해서 진짜로 맛있습니다. 하여튼 제가 얘를 저도 동영상을 보고 나서 저희 동네 편의점이 CU가 몇 개 있는데요. 저희 동네 CU 3군데, 역 건너편 또 가서 2군데 해서 이틀 만에 얘를 건졌습니다. 하여튼 맛있게 잘 먹었고요. 지금이 새벽 6시 25분이 다 돼가고 있습니다. 정확히 한 23분 정도 됐고요. 3월 25일 화요일입니다. 하여튼 말은 여기서 그만 줄이겠습니다. 한마디만 더 하면요. 오늘 25, 26, 27 3일간 수원에서 두산 베어스와 KT와 두산 베어스 경기가 시작됩니다. 하여튼 저희 두산 베어스가 화요일부터 시작한 경기부터 승리 좀 했으면 좋겠습니다. 주말에 이틀 연속 인천에서 졌지만 수원 원정에서는 승리 하는 걸 진정으로 바라겠습니다. 여담으로 또 많이 길어지요. 죄송합니다. 저는요 1982년 프로야구 생길 때부터 오비 베어스 시절부터 대전에서 3년간 있었죠. 오비 베어스부터 현재 두산 베어스 일을 하면서 현재까지 열심히 응원을 하고 있습니다. 하여튼 여담을 한마디 더 말씀드리면 제가 초등학교 다닐 때 그 어린이 회원이 있어요. 그게 다구단별로 어린이 회원이 있는데 그때 82년 당시에는 6개 팀이 있었거든요. 셰프별로. 서울에는 MBC 청룡, 그 다음에 인천에는 산미 스포츠스타즈, 그 다음에 충청도 대전은 오비 베어스, 그 다음에 부산 쪽에는 롯데 샤이언트, 대구 쪽에는 삼성 라이온즈, 광주 쪽에는 기아가 아니고 해태 타이거즈가 있었죠. 그래서 각 구단별로 어린이 회원을 모집했었는데요. 저의 기억으로는 어린이 회원 때 무려 돈이 그 당시에 80년대 얼마? 5에 500원이 아니라 50원이 아니라 5,000원인데요. 그 당시에 5,000원이란 얘기는 상당히 금액이 컸다는 얘기예요. 하여튼 저 기억은 그랬습니다. 그래서 저거 어린이 회원 들었으면 뭘로 주냐, 야구모자, 가방, 이렇게 연필 같은 세트 같은 거, 하여튼 이렇게 잠바, 두산 베어스 이렇게 오비에서 잠바, 그 다음에 하여튼 그 티셔츠 같은 거 주고 그랬거든요. 그래서 학교를 가면 말이 또 길어지네. 학교 가면 친구들이 곰탱이 애들이 저도 곰 그러면 저쪽에 탱이 그랬거든요. 곰 그러면 탱이, 저 별명이 곰탱이였습니다. 그래서 지금은 탱이도 할까 말까 하다가 설이 곰맨으로 했습니다. 그리고 또 궁금하신 분이 있어서 말씀드리는데, 처음에 저 유튜브 시작했을 때 곰맨 TV라고 했었는데요. 작년 8월 중에 저작권에 걸려서 거의 구독자 수가 상당히 높았죠. 상당히 높았는데 저작권 때문에 바싹 사라졌습니다. 그래서
8월 중순부터 다시 곰맨TV 2를 만들어서 열심히 안 하다가 12월 달까지 구독자 1명이었습니다. 구독자 1명이 있는 이유 열심히 안 했다가 이제 12월부터 열심히 하다 보니까 2명, 3명, 10명, 20명, 30명, 60명, 80명, 90명, 100명. 그 다음에 그래서 지금 현재의 위치에 왔습니다. 지가요 말이죠. 가운데 이가 없어서 발음도 세고요. 새는 경우도 많고요. 흥분하면 진짜 발이 많이 새요. 그 다음에 여러 가지 영상 찍으면서 복장도 그렇고 시원해서 아주 안 깎고 이렇게 했는데 앞으로는 깔끔한 모습과 아주 제대로 영상을 찍어 올리겠습니다. 그리고 앞으로는 말을 길게 안 하도록 노력하겠습니다. 말을 많이 하다 보니까 벌써 26초가 됐네요. 아유. 하여튼 어쨌든 많은 여기까지 고마하고요. 하여튼 영상은 여기서 마치겠습니다. 감사합니다. 하여튼 여전히 말이 대딱 많은 챔철 진심으로 죄송합니다. 안녕히 계십시오. 휴 여러분 사랑합니다. 이때까지 곰맨TV 최민수입니다. 감사합니다. 주소 바이바이 바이바이야. 감기 좀 있어서 말만 하니까 김치까지 나네요. 죄송합니다. 여기까지 마치겠습니다. 한 번에 꺼져라 뿅. 아이 뿅.